네, 여러분 안녕하십니까? 오늘도 수요 예배로 함께 만날 수 있어서 너무 기쁘고 좋습니다. 오늘은 여러분들 제가 지금 월요일 날 촬영을 하고 있는데요. 오늘 문득 이런 생각이 들었습니다. 오늘은 편집을 좀 최소화해보자. 뭐 항상 제가 편집을 또 하고 영상을 좀 재촬영이나 이런 것들을 좀 많이 합니다. 왜냐하면 부족한 입술 때문에 또 뭐 이렇게 이해를 못하실 수 있는 부분들이 또 있고, 최대한 어떻게든 좀 편집을 잘해서 여러분들에게 하나님의 마음을 전달해야 되겠다 이런 생각을 가지고 항상 편집을 많이 하는데, 오늘은 좀 편집을 좀 적게 하고 정말로 제 마음 가운데 학교에 대해서 또 여러분들에 대해서 드는 마음들 준비는 했습니다. 제가 준비는 이렇게 또 했는데, 준비한 부분들 여러분과 조금 더 생생하게, 생생하게라는 말이 맞나요? 나누기 위해서 오늘은 편집과 자막을 조금 안 쓰려고 한번 그런 마음이 좀 있습니다. 왜냐하면 여러분들도 이 영상을 보시면서 조금 더 성경을 여러분들이 손으로라도 한번 찾아볼 수 있는 계기도 좀 됐으면 좋겠고, 물론 자막이 있으면 좀 더 편하긴 하겠지만, 오늘 로마서 8장을 제가 지금 몇 주째 사실은 이 로마서 8장을 계속 묵상을 하게 되어서 너무나도 귀한 말씀인데, 이 말씀 가운데 하나님 주시는 음성을 여러분들이 조금 생생하게 그냥 조금 느낄 수 있으면 좋겠다. 물론 제가 어느 정도 이야기하고 제가 느낀 부분에 대해서 저는 이야기를 하겠지만, 여러분들이 이걸 통해서 마음 가운데 성경에 대한 궁금증이 생기고 하나님 은혜에 대한 궁금증이 좀 생길 수 있는 방법으로 가려면, 제가 인위적으로 뭔가 말을 어떻게 보면 좀 편집한다든가 이런 것보다는 오늘 그리고 이제 로마서 8장을 지금 요번 주하고 다음 주 좀 나눌 거예요. 그래서 두 가지 이제 두 파트로 나눠서 이렇게 좀 한번 해보려고 하는데, 여러분들이 직접 또 성경을 찾아보시고 정말 어떤 보여지는 어떤 것보다도 귀로 좀 여러분들이 많이 들을 수 있는 더 시간이 좀 있으면 좋겠다. 로마서 8장은 좀 그런 생각이 들어서 여러분들에게 좀 이렇게 진행을 하게 됩니다. 절대로 편집이 귀찮아서 그런 건 절대 아니고요. 또 이 시간 이후에 있는 또 이게 또 축복 릴레이 시간에는 제가 또 편집을 어차피 해야 돼요. 어차피 해야 되니까 여러분들 조금 로마서 8장을 여러분들 조금 더 집중을 해서 들을 수 있으면, 하나님 말씀에 좀 더 집중할 수 있으면 좋지 않을까, 이런 생각이 좀 드는, 저도 모르겠지만 좀 막연하게 좀 그런 생각이 지금 드는데, 하나님께서 또 제 마음에 그런 감동을 주신 데 또 이유가 있지 않을까, 또 이런 생각도 들어서 이렇게 진행을 한번 해보려고 합니다. 광고를 맨날 드리는데 광고를 좀 생략을 하겠습니다. 광고 우리가 매일 하던 거, 우리가 기독교 수기 공모전, 그다음에 또 축복 릴레이, 또 여러 가지 있는데, 여러분들 성원해 주셔서 너무 감사드리고, 특별히 기독교 수기 공모전은 25일 요번 주 금요일이죠 까지니까, 여러분들도 여러분 좋은 하나님의 어떤 흔적들이 있으면 많이 나눠주시면 정말 많은 도움이 될 것이다 이런 생각이 또 듭니다. 그래서 시상식은 지금 계획 중인데, 이제 총장님과 함께 해서 저희가 예배를 통해서 또 하나님 앞에 시상을 또 같이 진행을 하고, 또 여러 가지 계획이 있습니다. 그래서 수상 이제 대상자들도 그렇고, 또 이 수기공모제에 참여하신 분들 저희가 한번 초청을 하려고 지금 준비를 하고 있으니, 여러분들 많이 참여해 주시고, 또 참여하신 분들을 많이 기대해 주시면 좀 좋은 이야기가 좀 좋은 시간이 될 것 같다, 이런 생각이 듭니다. 네, 오늘 로마서 8장으로 한번 넘어가 보겠습니다. 오늘 로마서 8장은요, 근데 한 가지 먼저 말씀드리고 할게요. 제가 이 영상을 조금 더 밝게 찍기 위해서 제가 또 얼굴이 좀 봐줄 얼굴이 아니다 보니까 5분 5분씩 끊어지기 때문에 중간중간에 끊어지는 부분들을 여러분 조금 이해를 좀 해주시고, 그 이후에는 제가 또 편집은 따로 하지 않겠습니다. 그래서 이 어플이 5분씩 밖에 촬영이 안 되더라고요. 비유길이라고 비디오가. 그래서 여러분 좀 이해를 좀 해주시면은 감사하겠습니다. 이제 한 30초 남았는데 어쨌든 좀 계속 해가면서 여러분들 이야기 나누도록 할게요. 자, 로마서 8장 오늘 이야기를 한번 보겠습니다. 로마서 8장에 제가 첫 번째 파트로 저희가 생각을 한 거는 1절부터 17절까지의 말씀을 함께 나누겠습니다. 이거를 정말 제가 이 부족한 입으로 다 설명을 하려고 하니까 너무 힘들어서, 조금 나누어서 하나님 말씀하시는 부분들을 조금 세밀하게 들을 수 있는 시간들을 좀 가져가면 좋겠다는 생각이 듭니다. 네, 끊고 한번 갈게요. 네.
로마서 8장 1절부터 17절까지의 내용은 한 3가지 정도로 제가 한번 생각을 해봤습니다. 여기에 주시는 하나님의 은혜는 첫 번째는 예수 그리스도 안에 있는 자에게는 결코 정죄함이 없다라는 이야기를 첫 번째 가장 큰 주님 주시는 음성으로 저는 생각을 했습니다. 무엇이냐면 1절에 이렇게 나오죠. 그러므로 이제 그리스도 예수 안에 있는 자에게는 결코 정죄함이 없나니 이는 그리스도 예수 안에 있는 생명의 성령의 법이 죄와 사망의 법에서를 해방하였습니다. 이렇게 얘기가 나옵니다. 우리가 지난번 이제 계속 로마서 1장부터 7장까지 얘기를 나누면서 가장 중심적으로 말씀하셨던 주님의 음성이 우리를 죄에서 해방하셨다. 예수 그리스도의 십자가를 통해서 우리를 해방하셨다라는 내용이 가장 중점적인 내용이었습니다. 사실 이 내용은 성경의 전체의 어떤 가장 핵심적인 내용이라고도 볼 수가 있겠죠. 근데 제일 중요한 것은 정죄함이 없다. 생명의 성령의 법이 우리를 해방했기 때문에 예수 그리스도의 십자가로 우리를 해방하셨기 때문에 이제 우리는 예수 그리스도 안에 결코 정죄함이 없다는 겁니다. 물론 정죄함이 없다라는 것이 우리가 죄가 없어진다는 개념이 아니고 우리가 사단의 어떤 정죄, 너 죄 있기 때문에 너는 앞으로 뭐 할 자격이 없어. 너는 죄인이기 때문에 앞으로 너의 삶은 발전이 없을 거야. 너는 그냥 그렇게 인생을 살면 돼. 라는 우리가 죄인으로서의 그냥 그 패배감 가운데 계속 머물기를 하나님은 원하지 않는다라는 음성으로 우리가 이것을 받으면 저는 그렇게 받았습니다. 그래서 하나님께서 얘기하시는 분, 이제 예수 그리스도를 믿고 예수 그리스도의 구원받은 자라면 이제 누구에게 정죄를 받거나 누구의 어떻게 보면 공격에도 우리가 거기에 대해서 주눅들고 그래 내 삶은 안 될 거야 라는 것에서 멈추지 말라는 이야기, 저는 그렇게 이 말씀을 묵상했습니다. 정말 누군가에게 공격을 받죠. 저도 예수 그리스도를 믿는다고는 하지만 계속적으로 어떤 공격 속에서 사람과의 관계가 깨지고 그다음에 일이 안 되고 자꾸 내가 계획한 것들이 되지 않을 때 또 생계에 문제가 있을 때 전 너무나도 무너지죠. 여전히 저는 무너져요. 하지만 그걸 통해서 나는 쓸모가 없는 사람이야. 나는 왜 이렇게 인생을 살았나? 내 인생 자체를 부정하고 그렇게 사는 삶으로 나아가지 않을 것을 오늘 로마서는 강력하게 선명하게 이야기하고 있는 것 같습니다. 그래서 그것뿐만이 아니라 두 번째 여기서 우리가 또한 생각해야 될 것은 우리가 정죄도 받지 않아야 되지만 우리가 정죄를 하는 삶도 가서는 안 된다는 것이 두 번째 제가 또 느낀 생각입니다. 이 말씀에서 제가 또 느꼈던 것 중에 하나가 특히 우리 예수 그리스도를 믿는 사람들의 관점에서 보면 우린 이것을 너무나도 많이 어떻게 보면 간과하고 있는 부분이 좀 있는 것 같습니다. 저 또한 신학교를 다녔고요. 저는 기독교적인 바운더리 안에서 인생을 계속적으로 살았습니다. 뭐 제가 어떻게 보면 방황할 때도 있었고 했지만 어쨌거나 저는 가정과 학교를 모든 것을 저는 고등학교도 미션 스쿨을 나왔고요. 모든 상황 가운데 저는 하나님의 바운더리 안에서 그렇게 예수 믿는 사람들의 바운더리 안에서 그렇게 살았어요. 그런데 그 가운데 저희가 너무나도 상처받았던 거, 그리고 제가 생각했던 거, 계속적으로 고민했던 것 중에 하나가 저 또한 계속적으로 거기 안에서 남들에게 하지 말아야 될 행동을 했던 것이 뭐냐, 바로 정죄였습니다. 저래서 안 된다. 쟤는 저렇기 때문에 같이 지내서는 안 된다. 쟤는 저렇기 때문에 쟤는 정말 나쁘다. 라고 규정하고 정죄하는 행동들이 저를 위시해서 많은 우리 믿는 자들 삶 가운데 너무 많지 않나 생각을 합니다. 이건 단연 우리 믿는 자들 뿐만이 아니라 인간이라면 누구나 사람을 헐뜯고 욕하고 그 사람을 정죄하고 우리의 삶에서 단숨에 잘라버리는 행동들, 그런 부분들이 너무나도 많다는 것이 이 세상의 풍토구나. 그리고 우리 기독교인들에게 정말 거부할 수 없는 유혹 같은 어떤 죄구나, 이런 것들을 제가 로마서 1장을 통해서 너무나 많이 느꼈습니다. 하지만 오늘 얘기하시는 것, 하나님께서 말씀하시는 것은 우리 모두 다 예수 그리스도의 자녀고 하나님의 자녀인데 아직 예수를 믿지 않은 사람이 있을 뿐 당연히 지옥 가고 당연히 정말 정죄를 받아야 될 당연한 존재는 없다는 것, 모든 인류를 하나님께서 다 구원하신 자녀들이었다는 것, 그리고 그 자녀들을 누구 하나 그 인생을 저주할 수 없고 내 자신조차도 내가 정죄할 수 없다는 것, 정말 그렇게 우리가 우리 인생을 저주할 수 없다는 것, 그것을 너무나도 강하게 느끼는 하나님의 사랑, 혹은 또 우리의 삶을 한번 돌아보게 만드는 어떤 그런 말씀으로 생각을 했습니다. 두 번째는 로마서 8장에서 제가 1절에서 11절까지 느꼈던 것 중에 또 한 가지는 육신의 생각과 영의 생각의 대립입니다. 우리가 인생을 살면서 왜 고민을 하겠습니까? 우리가 인생을 살면서 무엇 때문에 가장 고민을 합니까? 우리가 선과 악 때문에 우리가 고민을 합니다. 돈을 얼마 벌까 뭐 이런 생각보다도 우리의 삶의 결정적인 고민은 어떤 고민이냐면 무엇이 옳은가, 무엇이 악한가, 이 고민 속에서 인간은 아주 힘든 생각들을 겪게 됩니다. 잠깐만 끊고 갈게요. 네. 그 가운데에서 우리 인간이
도대체 어떻게 살아야 하는가라는 어떻게 보면 그 말씀을 오늘 로마서에서 해주고 있는데, 우리는 그 대립점, 선과 악, 영과 육의 대립점에서 우리는 여전히 갈팡질팡하고 있는 모습들이 너무나도 많이 보였습니다. 저 또한 그렇고, 우리 죽을 때까지 계속 그 영과 육의 싸움에서, 선과 악의 싸움에서 우리는 벗어나지 못할 거예요. 우리는 인간이니까요. 근데 그 가운데서 우리는 어떻게 더 성장하고, 우리는 어떻게 하나님 앞으로 점점 더 걸어가는 인생을 살 것인가라는 문제에 대해서는 오늘 성경은 너무나도 선명하게 이야기하고 있다는 거죠. 너희들이 손 놓고 그 자리에 그냥 멈춰 있을 인생이 아니다라는 것은 분명히 성경이 이야기하고 있는 것이죠. 바로 5절에 이렇게 나옵니다. 우리는 육신을 따르는 자는 육신의 일을, 영을 따르는 자들은 영의 일을 생각한다고 합니다. 6절, 육신의 생각은 사망이고 영의 생각은 생명과 평안이라고 이야기했습니다. 여러분, 우리가 학교를 열심히 다니고 취업 잘 해야 되고요. 그 다음에 우리가 나중에 일 열심히 해서 돈도 모아서 더 좋은 집에도 가야 되고, 기왕이면 더 좋은 차 타는 게 맞습니다. 하지만 그것은 우리가 행복해지기 위해서 아주 작은 부분을 누리는 것일 뿐, 정말로 궁극적인 생명과 평안을 얻기 위해서는 오늘 이렇게 얘기합니다. 영의 생각은 생명과 평안입니다. 우리 인생의 목표가 육을 향해서 가고 우리의 몸을 만족시키는 것으로 끝나게 된다면 여전히 그것은 사망일 뿐이라는 거죠. 성경은 너무 선명하게 얘기하는 것, 영의 생각이 생명과 평안이라고 얘기를 합니다. 그럼 영의 생각은 뭐예요? 우리가 영의 주인이신, 우리의 삶의 주인이신 하나님, 그 예수 그리스도의 복음의 뜻이 생명과 평안이라고 생각을 하는 거죠. 성경은 너무나 선명하게 이야기하고 있고, 오늘 저에게 주시는 하나님의 말씀 중에 가장 어떻게 보면 또 핵심적인 말씀이 아닌가, 저는 그렇게 오늘 이 말씀을 묵상을 했습니다. 그래서 뒤에도 여러 가지 이야기가 나오는데 이렇게 얘기합니다. 예수를 죽은 자 가운데서 살리신 이의 영이 너희 안에 거하시면 그리스도 예수를 죽은 자 가운데서 살리신 이가 너희 안에 거하시는 그의 영으로 말미암아 너희 죽을 몸도 살리시리라. 궁극적으로 예수 그리스도께서 우리 안에 함께 하시면 그의 영으로 말미암아서 우리의 죽을 몸도 살리신다. 우리가 흔히 이렇게 젊은 사람들이 이렇게 얘기하죠. 저주받은 몸뚱아리 이렇게 얘기하잖아요. 우리의 형편이 너무나도 안 좋을 수 있어요. 혹은 좀 부유한 집에서 잘하셨나요? 그럴 수 있어요. 하지만 그것이 우리 인생의 행복의 본질, 생명과 평안의 본질이 아니라는 것을 성경은 너무나 선명하게 얘기하고 있고, 그것을 통해서 그것을 넘어선 영의 생각들로 우리가 나아갈 때 진정 하나님께서 주신 평안을 우린 누릴 수 있다. 생명을 가진 자로서의 삶을 살 수 있다는 것이 오늘 로마서에 제가 느낀 두 번째 감동입니다. 그래서 우리의 삶 가운데 여러분, 정말로 이 육의 생각, 세상 것이 100% 우리를 행복하게 한다면 우리는 교회 다닐 필요가 없어요. 우린 열심히 돈 벌어야 돼요. 우린 열심히 좋은 차를 타려고 인생을 살아야 돼요. 하지만 그것이 정말 인생의 행복을 가져다 줍니까? 여러분, 신발 새 거 하나 사보세요. 기분 너무 좋잖아요. 돈을 모아서 여러분들 발렌시아가를 샀나요? 구찌를 샀나요? 신발 사서 좋다 해보세요. 얼마나 행복이 갑니까, 여러분? 한 달 가십니까? 아니에요. 한 달 안 갈 거예요. 여러분, 좋은 백을 샀나요? 프라다를 샀나요? 헤르메스를 샀나요? 얼마나 행복이 가세요, 여러분? 그 행복이 정말 영영이 가지 않아요. 그 행복은 한 달, 두 달 또 시시해지고 또 새로운 것이 나와요. 이 땅에 있는 것은 영원히 우리를 행복하게 할 수 없고, 정말 여기에 나온 생명과 평안의 행복을 주지 못해요. 그게 내 마음까지도 행복하게 하지는 못하는 거예요. 내 사람을 궁극적으로 에르메스 백이 나를 궁극적으로 내 인생을 바꿔주지는 못한다고요. 겉모습만 바꿔줄 뿐이죠. 근데 그것으로 우리를 치장한다 한들 우리의 삶이 바뀐다고요? 그럴 수 없다는 거죠. 성경은 우리를 너무나도 태초부터 지금까지 너무나도 잘 알고 있습니다. 성경은 우리를 너무나도 심령과 골수를 쪼개기까지 하는 말씀을 우리에게 다가옵니다. 그 말씀이 오늘 우리에게 하는 것이 너무 선명하게 이 얘기하는 게 뭐예요? 증언하는 게 뭐예요? 우리의 궁극적인 행복과 목표, 육신의 생각과 영의 생각 가운데 고민하는 우리의 삶, 그것 가운데 너희들은 어디를 선택할 것인가라는 여전히 하나님의 질문이 우리 앞에 오늘 직면하고 있는 거죠. 여러분, 어디를 선택하든 여러분들의 자유지만 하나님께서 오늘 분명히 얘기하시는 것, 너희들은 사망의 길을 택할 것이냐 아니면 생명과 평안의 길을 선택할 것이냐. 공부 왜 하십니까, 여러분? 일을 왜 하십니까? 우리가 열심히 인생을 왜 살아가십니까? 행복하려고요? 더 나은 삶을 살기 위해서요? 성경은 이미 우리의 영적 메커니즘, 우리의 창조적 메커니즘을 다 알고 있는 성경은 이렇게 얘기합니다. 물론 열심히 살아야 되죠. 열심히 살지 말라는 얘기가 아닙니다. 열심히 살아야 되죠. 뭘 위해서 열심히 살 거라는 거죠. 좋은 차를 위해서요? 좋은 백을 위해서요? 좋은 치장을 위해서요? 좋은 먹을거리를 위해서요? 그것이 인간의 목표인 이상 너무나도 비극이라는 것을 성경은 사실적으로 이야기하고 있는 것이죠. 네.
이렇게 얘기하면은 또 여러 사람들이 이렇게 생각을 할 거예요. 아니, 좋은데 취직하는 게 나쁜 건가? 다시 한번 말씀드리겠습니다. 좋은데 취직하는 게 나쁜 게 아니에요. 좋은데 취직해서 어떤 인생을 살 것인가가 굉장히 중요한 거예요. 나는 봉사활동 많이 하겠다. 해야죠. 성경에서도 봉사해야 돼요. 섬기라고 해서 희생하라고 얘기해요. 근데 그 목적이 뭡니까? 봉사하는 목적이 뭐예요? 내가 높아지기 위해서요? 내가 사회 저명 인사가 되기 위해서요? 여러분, 권력이라는 게 얼마나 정말 허무한 건지 여러분들 보셔서 아시잖아요. 얘기 안 할게요. 여러분 뉴스나 언론을 보세요. 정말 권력에 있는 사람들이 하루아침에 떨어지는 것들을 여러분 못 보셨어요? 여러분들 정말 우리가 어떤 가치관을 가지고 살아야 되는지 너무 좋은 공부 아니에요? 그래서 여러분들 사회복지과 무슨 과 기계과 그다음에 간호학과 여러 가지 다 못하겠습니다. 특정 학과를 얘기하는 거 아니에요. 어떠한 것에서 여러분들이 학문을 하든 가장 여러분 삶의 중심 가운데 어떠한 가치관을 가지고 살 것인가라는 것을 성경은 지금 여러분에게 너무나도 질문하고자 하는 것, 그것을 여러분들에게 어떻게 여러분 인생을 살 것이냐라는 것을 오늘 또한 계속적으로 요구하고 있는 것을 우리가 성경을 통해서 보게 되어집니다. 마지막 세 번째는 하나님의 자녀에 대한 부분들을 이야기하고 있습니다. 그래서 제 15절에 이렇게 나옵니다. 너희가 다시 무서워하는 종의 영을 받지 아니하고 양자의 영을 받았으므로 우리가 아빠 아버지라고 부르짖느니라, 이렇게 얘기합니다. 하나님의 아까 얘기했듯이 육신의 생각, 영의 생각 속에서 영의 생각을 붙잡고 하나님의 영을 받고 하나님의 성령을 받고 사는 사람을 양자의 영을 받았으므로 우리가 아빠 아버지라고 부른다는 거예요. 단순히 우리가 맹신하는 거 아니에요. 그냥 어디 가가지고 빌고 그냥 대충 이름 모를 것에다가 우리의 의식 치르는 게 아니에요. 하나님을 우리 믿고 양자의 영을 정말 우리가 하나님의 자녀된 영으로 나아가게 되면 하나님께서 아빠 아버지라고 부를 수 있게 하신다는 거예요. 아빠 아버지 뭐예요? 우리가 그냥 추상적인 어떤 존재의 아버지를 얘기하는 거예요? 아니에요. 아빠 아버지는 가장 친근한 얘기죠. 아빠라고 우리가 얘기하죠. 아빠 아버지. 너무나도 우리 삶 가운데 직접적으로 우리와 대면하시고 정말 직접적으로 우리의 삶을 주관하시는 그분이 되신 아버지, 그 하나님, 그 아빠 아버지, 정말 실질적으로 우리의 삶 가운데 우리의 삶을 관통하고 우리의 삶의 실체화가 되는 그 하나님의 역사가 예수 그리스도를 받아들이고 하나님의 영을 가지고 하나님의 영을 받아들이고 그 영으로 인도함을 받는 사람의 삶이라는 거죠. 그런 사람에게 기적을 일으키시는 거고 그런 사람 가운데 하나님이 놀라운 일을 일으키신다는 거예요. 이미 여기에서부터 가치관의 차이가 너무 많이 나는 거죠. 그래서 마지막 이렇게 얘기합니다. 근데 하나님의 아들이라면 모든 일이 잘 됩니까? 돈을 많이 벌게 됩니까? 아니죠. 저는 예수 그리스도를 믿고 사는 사람들도 생활고에 시달리기도 하고 저 또한 너무나도 쉽지 않은 삶을 매일매일 살아가잖아요. 저 또한 여러분 제 삶을 잘 모르겠지만 저 또한 힘듭니다. 여러분 삶이 평안합니까? 예수 그리스도 믿었다고 여러분 로또 걸리셨어요? 그건 아니잖아요. 그래서 그 삶 가운데 이렇게 이야기합니다. 17절 자녀이면 또한 상속자 곧 하나님의 상속자요 그리스도와 함께한 상속자니 우리가 그와 함께 영광을 받기 위하여 고난도 함께 받아야 할 것이니라. 예수님을 믿고 축복을 받고 생명과 평안을 누린다는 것은 돈을 많이 버는 게 아닙니다. 마냥 우리 인생이 100% 모든 게 다 해결된다는 문제가 아닙니다. 우리가 상속자, 하나님의 이제 우리가 사생아가 아니에요. 상속자예요. 하나님의 은혜를 받는 상속자예요. 근데 그 은혜는 단순히 돈을 많이 벌고 통장 잔고가 막 쌓이고 하는 것이 아니에요. 그 수준에서 머무는 것이 아니에요. 그렇게 하나님 축복을 주시는 사람도 있겠지만 그것을 전부 다 하나님이라고 생각하는 건 또 오산이에요. 우리가 예수 그리스도를 믿으면 섬겨야 되고 희생해야 된다고 제가 지난번에 말씀드렸습니다. 예수 그리스도의 삶을 따라가는 삶이죠. 예수 그리스도께서 희생하셨고 섬기셨잖아요. 이 땅을. 그렇게 우리가 삶으로 같이 함께 나아가야 된다는 거예요. 예배해야 되고 하나님과 함께 이 땅을 섬기는 자들로 살아가야 된다는 것이 성경에서 아버지라고 부를 수 있는 하나님의 자녀가 된다라는 것이에요. 그래서 생명과 평안, 그 길은 사실은 우리가 조금 더 세밀하게 보자면, 이제 연결을 해보자면 하나님의 생명과 평안으로 가는 길은 돈을 많이 벌고 세상적 가치관에 있는 육의 생각이 아니라 섬기고 희생하는 가운데 식물창 같은 곳에서 꽃이 피어나는 그런 인생, 그런 필드를, 하나님의 필드를 만들어가는, 예배의 장소를 만들어가는 너무나도 축복된 사람들이 된다는 것이 오늘 성경에 어떻게 보면 제가 받은 은혜의 중점이 아닌가 생각이 듭니다. 끊고 갈게요. 예. 네, 말씀을 정리하겠습니다. 오늘 영상이 조금 길겠네요. 조금 정리하겠습니다. 오늘 말씀 가운데 하나님께서 주시는 음성은 딱
저는 이렇게 생각을 합니다. 이 땅의 가치관과 하나님의 가치관 속에서 어떠한 가치관을 선택할 것인가요? 사람을 정죄해요. 내 생각으로 사람을 판단해요. 내 생각으로 이 세상이 어떻다 저떻다, 저 사람이 어떻다 저떻다 내 손으로 다 재단해버려요. 근데 그럴 권리 없어요. 모두 다 예수를 믿든 안 믿든 하나님의 형상을 닮은 창조자들로 다 세워진 사람들이에요. 우리가 뭔데 그 사람들을 비판해요. 네. 우리 그 사람들 정죄할 수 없어요. 마음 가운데는 그런 생각이 드는 게 당연하죠. 하지만 우리가 그 사람의 인생을 저주할 수 없어요. 그냥 우리가 예수 믿었으면 좋겠다 전도할 때에도 우리가 그 사람에게 복음을 전하지만 그들과 우리가 그들의 인생을 저주를 할 수는 없어요. 안타까워할 수 있죠. 그 다음에 막 저 사람을 위해서 기도할 수 있죠. 섬김과 희생이 되는 만큼 안 돌아올 수 있죠. 하지만 우리가 그 사람들을 위해서 기도해야 되는 거고, 그 사람들을 정말로 우리가 사랑해주고 희생하고 섬겨야 될 대상이지, 그 인생을 우리가 저주한다면 우리는 하나님의 형상을 저주하는 것이 돼요. 그렇게 인생을 사는 우리의 삶 속에, 섬기는 인생의 삶 속에 하나님은 그 가운데 놀라운 기적을 일으키신다는 거죠. 그래서 우리가 우리의 생각대로 인생이 다 되지 않는 것, 그것을 통해서 하나님을 우리가 왜 하나님 나한테 이렇게 안 해주세요? 나 기도했잖아요 라고 얘기하는 것이 아니라 우리가 예수 그리스도와 함께 이 고난에 참여하는구나. 근데 나중에 우리가 내일부터 우리가 다음 주에 또 보겠지만 이렇게 성경은 다시 얘기합니다. 미리 얘기하자면 생각하건대 현재의 고난은 장차 우리에게 나타날 영광과 비교할 수 없대요. 하나님께서 분명히 그렇게 섬기고 우리가 아파하고 하나님 앞에 진실되게 살았던 것들은 하나님 반드시 기억하시고 언제든지 우리에게 영광의 길, 그리고 하나님이 보이실 놀라운 축복의 길을 우리에게 보여주신다는 것, 그것이 약속이죠. 하나님의. 그래서 그 약속을 믿고 살아가는, 물질적인 어떤 그런 것들을 믿고 사는 것이 아니라 하나님의 약속을 믿고 살아가는 우리의 삶이 되어야 할 것 같습니다. 그래서 우리 대학 가운데도 뭐 여러 가지 기도 제목이 있겠지만 그 가운데에서 하나님을 더욱더 신뢰하고 그 주님이 우리 대학 가운데 주신 약속을 우리는 다시금 잊지 않아야 된다고 생각을 합니다. 그래서 기도해야 하고요. 예배해야 되고요. 우리가 서로 가운데 더 희생하고 섬겨야 되는 사명이 있습니다. 그래서 세상 가운데 많은 이들이 갈라지고 많은 관계가 깨어집니다. 그 가운데에 우리의 삶의 형상이 깨어지고 하나님의 어떤 계획하신 어떤 선한 계획들이 다 깨어집니다. 그 가운데 우리 대학 가운데서는, 여러분의 삶 가운데서는 정말 그런 부분들이 깨어지는 것이 아니라 그 약속이 실현되고 성취되는 역사가 많이 있기를 간절히 바라겠습니다. 네, 오늘 말씀은 여기까지 하도록 하고, 축복 릴레이를 해야 되는데, 이번 주는 지난주 얘기했듯이 서울에 지금 가서 참 열심히 일하고 있는 우리 졸업생 장현우 학생을 한번 만나 보겠습니다. 참 어떻게 보면 여러 가지 생각이 좀 드는데, 장현우 학생에 대한 생각이 아니라 말이 조금 먼저 앞서 나왔는데, 여러분 꼭 우리 대학을 위해서 좀 기도해 주십시오. 손이 좀 떨리는데, 이단들과 또 복음이 세워져야 될 부분과 여러 가지를 위해서 교목실이 최근에 많은 기도를 하고 있습니다. 그래서 여러분들 한마음으로 조금 성원해 주시고, 언제든지 여러분들 섬길 준비는 다 돼 있고 많이 섬기고 있습니다. 그래서 위해서 기도를 좀 부탁드리겠습니다. 교목실이 더 이 땅 가운데 빛을 발하고 우리 학생들 가운데 빛을 더 발해서 우리 학교가 정말 하나님 기쁘시고 여러분들도 기뻐지는 정말 좋은 대학이 될 수 있도록 여러분들 마음을 함께 써주시면 너무나도 감사드리겠습니다. 같이 기도하고 같이 하나님을 섬기고 정말 복음으로 우리가 하나 되어야지만 이 학교가 살 수 있습니다. 정말 그래야지만 우리 대학이 정말로 하나님 앞에 축복을 받고 복을 받을 수 있는 학교가 됩니다. 그걸 위해서 많이 기도해 주시고, 수요 예배 지난주부터 수요일 저녁 6시에 옆에 시청각실에서 계속적으로 진행하고 있습니다. 많은 분들 찾아오셔서 예배하고 주님을 부르고 하나님 주시는 위로와 안식을 많이 얻어가실 수 있는 여러분들이 되셨으면 좋겠습니다. 예배로 초청하고요. 오시지 못하더라도 꼭 기도로 여러분 중보해 주시면 우리 대학이 더 복받는 길, 더 행복해지는 길, 여러분들도 너무나도 더 생명과 평안의 길로 여러분들 갈 수 있을 것이라고 저는 확신합니다. 자, 그러면 축복 릴레이를 한번 떠나보겠습니다. 오늘 장현우 학생을 만나러 한번 가보겠습니다. 가보시죠. 가보시죠 하면 안 되죠, 오늘은. 예.
안녕하세요, 장현우입니다. 갑자기 제가 이렇게 영상을 남기게 됐는데요. 그 이유가 저희 계명문화대학교에서 이번에 코로나로 힘든 시기에 축복 챌린지를 하더라고요. 근데 저희 홍보대사 활동을 했을 때 그 당시에 팀장님으로 계셨던 김동현 팀장님께서 저를 지목해 주셔가지고 이렇게 감사하게도 찍게 되었습니다. 저는 지금 서울에 와 있어가지고 이렇게 멀리서 영상을 남기게 되었습니다. 지목해 주셔서 항상 감사하고 많이 신경 써주시고 걱정해 주셔서 연락도 항상 전화도 주시고 정말 감사하게 생각하고 있고, 팀장님 외에도 많은 교수님들하고 관계자분들이 많이 신경 써주시고 좋아해 주셔가지고 졸업도 잘 했고 지금도 서울 생활 이렇게 잘 하고 있습니다. 기억에 남는 일이 하나 있냐고 물어보셔가지고 기억에 남는 일이 진짜 많아요. 홍보대사도 했었고 학생회도 했었고 뭐 여러 가지 프로그램에 참여도 했었고 국토술래도 갔었고 그리고 어학연수도 갔었고, 그게 전부 다 학교 내에서 이루어지는 것들 제가 다 참여해서 갔었는데 뭐 하나 빠짐없이 다 뜻깊었고 너무 재밌었고 좋은 추억으로 남았던 것 같아요. 그래서 하나만 꼽기가 정말 힘듭니다. 그렇게 학교에서 많은 경험을 쌓아서 서울에 왔는데 제가 지금 사회생활 하면서도 정말 많이 도움이 되는 것 같아요. 거기서 경험했던 것들이 하나하나가. 그래서 이 영상을 보시는 분들은, 학생들이 보신다면은 정말 학교 내에서 이루어지는 프로그램들이나 많이 참여해 주시고 좋은 경험 많이 쌓고 졸업하셨으면 좋겠고요. 다음 축복자를 정해달라고 하셔가지고 다음 축복자는 제가 생각을 해봤는데 가장 이제 아이도 키우시고 육아도 하시면서 힘든 시기에도 이제 학생들 신경 써주시면서 애들 케어하느라 고생 많으셨던 저희 담당 교수님 공차숙 교수님을 저는 뽑겠습니다. 어쨌든 간에 공차숙 교수님께서 정말 제 담당 교수님으로서 많이 신경도 써주셨고 서울에 올라간 걱정도 많이 해주셨고, 그 외 다른 신부석 교수님, 정현 교수님, 다른 교수님들 정말 감사드립니다. 덕분에 서울생활 이렇게 잘 하고 있습니다. 걱정 많이 안 해주셔도 됩니다. 저는 공차숙 교수님을 뽑도록 하겠습니다. 그리고 마지막으로 코로나로 힘든 저희 학교 관계자분들이나 학생분들 하고 싶은 말은, 위기는 기회다라고 그래도 놀 수 있을 때 놀아야 되지 않겠습니까? 코로나로 힘들지만 서로 대면도 못하고 비대면으로도 수업을 많이 진행을 할 텐데 너무 우울해하지 마시고 좋은 날이 있을 거니까 힘내셔서 학교 생활 그래도 마무리 잘 하셨으면 좋겠습니다.